지니 키즈 나비가 되고 싶어 2 우와, 내가 하늘을 날다니 신나 신나, 기분 최고 어? 향기로운 냄새 정말, 더듬이로 냄새가 느껴져 우린 코랑 혀가 없는 대신 더듬이로 냄새를 맡잖아 아, 하지만 난 코도 혀도인걸 어서 코를 먹자 내 다리로 단맛이 느껴져 우와, 정말 달짝지근하다 응, 나도 느껴져 그러고 보니 우리 몸이 참 신기하네 작은 움직임까지 잘 보여 아주 작은 혼눈이 만 개가 넘게 합쳐져서 하나의 견눈이 됐어 머리 위에 더듬이로 냄새도 맡고 수컷도 찾을 수 있어 세 쌍의 다리로 단맛을 느낄 수 있어 두 쌍의 날개가 있어 자세히 보니 아주 작은 색깔 비닐 가루가 있네 대롱대롱 말린 빨대 같은 잎으로 깊이 있는 꿀까지 먹을 수 있어 내 대롱잎으로 꿀을 먹어볼까? 아, 달콤해 아, 바로 이 맛이구나 오, 여기에도 친구가 있네 안녕 안녕 하아, 어떻게 날 찾았어? 잘 보이진 않았어 우리랑 꽃 찾으러 가자 지금은 날이잖아 난 밤에 다닐 거야 어? 왜? 난 나방이고 너흰 나비니까 그럼 우린 친구 아니야? 친구가 아니긴 난 그냥 나방일 뿐이라는 거지 나방? 나비? 아, 자, 이리 와봐 자, 더듬이 모양이 다르지 너흰 대부분 이런 모양이지만 우린 더듬이 모양이 다양해 나비는 앉을 때 날개를 세우고 앉지만 난 이렇게 쭉 펴고 앉아 나비보다 내 몸이 훨씬 통통하지? 나방이니까 그래 나비는 환하고 색이 예쁘지만 나방은 좀 어둡고 칙칙해 난 나방이니까 아, 조금 다른 부분이 있네 아, 이제 좀 알겠지? 어, 이제 나방과 나비를 딱 보면 알겠어 그래, 좋아 난 좀 더 쉬어야겠어 밤에 달리려면 말이야 쉬는 걸 방해해서 미안해 응, 하지만 좀 심심했는데 고마워 안녕 안녕 우와, 친구들이다 우와, 정말 많이 있네 우와, 저기 예쁜 암컷나비야 호두야, 난 저기로 가볼게 그럼 안녕 어, 그럼 난... 나도 같이 가 이제 내 할 일은 다 끝났어 우리들의 예쁜 암컷나비야 우리들의 예쁜 암컷나비야 곧 죽을걸? 안돼! 죽지마! 이게 우리의 일생인걸... 너무 슬퍼하지마... 나랑 같이 가자! 같이 가! 같이 가! 어? 여기 있었네? 여기 있었네!